만난 거 같은데. 여기서 뭐 드냐? 나는 산책. 나는 아침 산책. 누군 좋겠어. 아침부터 한가하니 건강 챙기면서 산책이 나오고. 야, 생각을 해봐라. 내가 진짜로 한가해서 산책이 나요? 그래. 그러고 혼자 건강 챙겨서 유병장수 하더라고. 가지 말까? 아, 진짜. 아이고 저러다 뇌진탕 걸리지. 남이사? 뇌진탕 걸리든 말든. 우와 코에 뭐가 든 거야? 거 좀 조용히 갑시다.